హాయ్ ఫ్రెండ్స్, నేను మీ చికెన్ షాప్ రెడ్డిని. ఫ్రెండ్స్, కొత్తగా చూసే వాళ్ళైతే లైక్, షేర్, సబ్స్క్రైబ్ అండ్ గంట సింబల్ కొట్టండి. ఫ్రెండ్స్, ఈరోజు పాలక్ చికెన్ ఏ సైజు కట్ చేస్తానో మీకు వీడియో పెడుతున్నాను, చూడండి. ఫ్రెండ్స్, నా వీడియోస్ అన్నీ చూసేటప్పుడు దయచేసి ఫుల్ స్క్రీన్ బటన్ నొక్కండి ప్లీజ్. నిలువుగా చూసేటప్పుడైనా ఫుల్ స్క్రీన్ బటన్ నొక్కండి. అడ్డంగా చూసేటప్పుడు అంటే మనది అడ్డంగా చూసేటప్పుడు మీరు ఎలా చూస్తారో నిలువుగా చూసేటప్పుడు కూడా అలానే ఫుల్ స్క్రీన్ బటన్ నొక్కండి ప్లీజ్ ప్లీజ్. ఎందుకంటే నా ముద్దుకి నా సెల్కి దగ్గరగా ఉంటుంది కాబట్టి ఓన్లీ నేను ఫుల్ స్క్రీన్లో మీకు కనిపించదు, మామూలుగా చూస్తే కనిపించదు. దయచేసి ఫుల్ స్క్రీన్ బటన్ నొక్కండి, ఓకేనా ఫ్రెండ్స్. ఈరోజు పాలక్ చికెన్ది సైజు మీకు చెప్తాను. ఇప్పుడే షాప్ తీశాను. ఒక అగరబత్తి వెలిగించుకుంటాను నా ఇష్ట దైవాన్ని తెలుసుకొని. ఓకే, షాప్ క్లీన్ చేసుకొని హ్యాపీగా ఒక అగరబత్తి వెలిగించుకుంటే చాలా ప్రశాంతంగా ఉంటుంది కదా. ఇప్పుడు మనం కోడి కట్ చేసి ఉదయాన్నే షాప్ తీసినవి కట్ చేసి ఉదయాన్నే షాప్ తీయగానే 3 కోళ్ళు కట్ చేసుకుంటారు. ఎందుకంటే ఉదయాన్నే ఆఫీస్లోకి వెళ్ళే వాళ్ళు బిజీలో ఉంటారు కాబట్టి ఒక 3 కోళ్ళు రెడీగా చూస్తాం. ఎందుకంటే అందరూ ఒకేసారి వచ్చినప్పుడు టెన్షన్ పడుతుంది. వాళ్ళకు ఉదయాన్నే బిజీ ఆఫీస్లోకి వెళ్ళే వాళ్ళు. ఎప్పుడు లాంగ్ నుంచి కోళ్ళు చూస్తున్నాగా చాలా రోజులు అయింది. ఇప్పటి నుంచి కోడి చేసేటప్పుడు కూడా మీరు చూడాలి, మా కష్టం చూడండి. అంటే మా కష్టం అంటే అందరూ కష్టాలు పడుతుంటారు, నేనేదో కష్టాలు పడుతున్నాను కాదు, అందరూ కష్టాలు పడుతుంటారు, అందులో నేను అవన్నీ. రెగ్యులర్గా మనం చెప్పేది మంచిగా నీట్గా ఉంచుకోవాలి కింద. మనం షాపును నీట్గా ఉంచుకుంటే మన షాపును కానీ ఇంటిని కానీ ఎక్కడ ఆఫీసులు కానీ నీట్గా ఉంచుకుంటే ఆ మనశ్శాంతి విధంగా నాకు హ్యాపీగా పని చేసుకోవడం. మనం గిరాకీ ఉందని అంటే ఎప్పుడైనా గిరాకీ వచ్చేటప్పుడు ఒక 1/2 అవర్ ముందు మనము ఒక 1/2 గంట ముందు వచ్చినట్టు తొందర క్లీన్ చేసేసుకొని మంచిగా టెన్షన్ పడకుండా. అంటే ఏదైనా సరే ఒక అంటుంది చూడండి, 9 గంటలకు ఆఫీస్ ఉందంటే 8:30కి వెళ్తాం కదా. ఒక 1/2 గంట ముందు వెళ్తే మనము బాస్ దగ్గర మంచి మార్గాలు రెగ్యులర్ టైం మంచి సిస్టమ్ ఉన్నవాడని వాళ్ళు మెచ్చుకుంటారు. రెగ్యులర్గా చెప్పేది కోడి చేయించినప్పుడు మంచిగా నీట్గా పెట్టుకోండి, కడగమని చెప్పండి.
అన్నగారు కోడి కూడా ఎంత అన్నగారు మనకి హాఫా ఒక కేజీ చికెన్ ఫోన్లో ఒక మేడం గారు చెప్పారు, అది కట్ చేస్తూ ఇంకొక హాఫ్ కేజీ వచ్చింది, అందుకోసం రెండో కోడి కూడా చేస్తున్నాను. ఒకప్పుడు స్పీడ్గా చేస్తూ అంత క్వాలిటీ లేకుండా హోటల్స్ ఉన్నప్పుడు, హోటల్స్ హాస్టల్స్ ఇలాంటివి ఉన్నప్పుడు క్వాలిటీ లేకుండా చేసేవాడిని ఫ్రెండ్స్. నాకు అనిపించేది అబ్బా నేను సరిగ్గా శుభ్రత చేయలేకపోతున్నాను, టెన్షన్గా చేస్తున్నాం, క్వాలిటీ ఇవ్వలేకపోతున్నాం అని నాకు అనిపించేది. అందుకోసమే నేను హోటల్స్ హాస్టల్స్ ఇవన్నీ ఇవ్వకుండా ఓన్లీ డైరెక్ట్ కస్టమర్ వచ్చినప్పుడు చాలా క్వాలిటీగా ఇవ్వడానికి ట్రై చేస్తున్నాను. నా ఇంటికి ఎలా తీసుకెళ్తానో మీ కస్టమర్స్ కూడా అలా ఇవ్వడానికి ఇంకా ఫిక్స్ అయిపోయా. అందుకోసం నాకు వచ్చిన కాడికి చాలు, రోజు నేను 15-20 కేజీలు అమ్ముకున్నా చాలు. నేను క్వాలిటీగా ఇచ్చి మనసు హ్యాపీగా ఉండాలి. మనం ₹1 సంపాదించుకుంటున్నామంటే మంచి క్వాలిటీ ఫుడ్. మీరు ₹10 ఎక్కువ అమ్ముకున్నా సరే మా చికెన్ షాపుల్లో చాలామంది ఏంటంటే హోల్సేల్ అది ఇది అని బోర్డు పెడతారు, క్వాలిటీ లెస్ వస్తుంది అసలుకి. అంటే వాళ్ళు ఎలా ఇస్తారేమో కానీ మనం మిగిలిన దానికంటే ఆ క్వాలిటీ ఇస్తే మనకు ఖర్చు అవుతుంది. ₹10 ₹20 వేస్టేజ్ నీట్గా పోతుంది, మంచిగా తినొచ్చు. ₹10-20 ఎక్కువ అమ్మిన వాళ్ళు మంచిగా నీట్గా ఇస్తున్నారా లేదా అని అది చూసుకోండి. మీకు డబ్బుతో పాటు వ్యక్తి క్వాలిటీ ఇస్తున్నాడా లేదా అనేది మీరు గమనించండి. హోల్సేల్ ఇస్తున్నారంటే హోల్సేల్ అది దానికి తగ్గట్టే ఉంటుంది. మన ఆలోచన తగ్గట్టే మన ఫుడ్ ఉంటుంది. దయచేసి అన్నగారు ఎంత? ½ కేజీ. ఇదిగోండి ఫ్రెండ్స్, వండుకొని చూడండి ఎలా ఉన్నాయి. నా దగ్గర నేను నైట్ 3 గంటలకు వస్తే ఓసారి పగలు వస్తూ ఉంటాయి, ఇప్పుడు ఒకసారి రేరుగా, అప్పుడు కూడా మీకు వీడియో చూపిస్తుంటాను కదా. ఓన్లీ నైట్ 2-3 గంటలకు వచ్చిన నేను బండి దగ్గరికి వచ్చి వేయించుకొని మంచి కోళ్ళు వేయించుకొని, అంటే అన్ని షాపులకి మంచిగా, కానీ నాకు కాళ్ళు ఇవి రెక్కలు ఇట్లా ఎరుగుతూ ఉంటాయి అప్పుడప్పుడు. మనం ఎన్ని ఉన్నా దాని జాగ్రత్త చూసి బండి దగ్గరికి వచ్చి తీసుకుంటాను. అన్న ఏ పీస్లో ఎక్కాయన్నా? చెస్టేనా? లెగ్ చెస్ట్. ఏ తీసేయలేము తీసానా? అన్నగారు 150 కేజీ ఇద్దాం. ఇంత పెద్ద తీసినారు 15 ఇదో మంచి ముక్క వేసిన అన్నకి. ఇది ½ కేజీ చికెన్ వచ్చిన తర్వాత మీకు పాలక్ చికెన్ గురించి వివరిస్తుంటాను. ఎందుకంటే అన్నగారు మీకు పాలక్ చికెన్ గురించి ఏమైనా తెలుసు? పాలక్ చికెన్ అంటే పాలు పోస్తారా లేకపోతే ఎట్లా? పాలక్ చికెన్ పాలు పోస్తారా? మరి పాలక్ చికెన్ అంటే ఏంటి? అంటే ఈ పన్నీర్ దాన్ని ఇట్లా మీకు ఐడియా ఏం లేదు? రైట్. అంటే మనము కస్టమర్ని అడిగి తెలుసుకుంటాం. అంటే నేను సైజు మాత్రమే కొట్టగలుగుతాను వాళ్ళు వచ్చినప్పుడు, కానీ
నేను ఏది ఏంటి అనేది ఎప్పుడు అడగను. ఎందుకంటే వాళ్ళని ఇబ్బంది పెట్టను. వాళ్ళు బిజినెస్ పరులు కాబట్టి ఇంట్లో వాళ్ళు వచ్చినప్పుడు కూడా కస్టమర్స్ కూడా చెప్పడానికి ఇష్టపడరు. అందుకోసం మనం ఏంటంటే మన పని మనం చూసుకోవాలి. ఓన్లీ అడుగుతాను దేనికి సార్ సైజ్ అని అడుగుతాను కదా, అప్పుడు మాత్రమే ఇది దేనికి అని. పాల చికెన్ నా దగ్గర కాంట కానీ ముందు కానీ ఎప్పుడు నీట్గా ఉండాలా. ఎంత మొత్తం 150. అది ఫ్రెండ్స్ ఇదండి. ఇప్పుడు పాలక్ చికెన్ గురించి సైజు వివరిస్తాను మీకు. 1 కేజీ చికెన్ కట్ చేస్తాం. రైట్, ఇంచుమించు పాలక్ చికెన్కి బోన్లెస్ తీసుకెళ్తుంటారు. పాలక్ చికెన్ అంటే ఇదండి, మీకు సైజ్ చూపిస్తాను. ఇది 10 గ్రాములే. సేమ్ 10-12 గ్రాముల మధ్యలో ఉంటుంది పాలక్ చికెన్. సైజ్ చూసుకోండి. 10 గ్రాములు 12 గ్రాముల మధ్యలో ఉంటుంది. ఇది వీలైనంత వరకు 10 గ్రాములు కుట్టమని చెప్పండి. 10 గ్రాములు అంటే కరెక్ట్ 12 అవుతుంది. అది ఎలా చేస్తారో మీరు ఉంటాయి కదా, మీ పక్కింటి వాళ్ళు యూట్యూబ్ అన్నీ చూసుకొని తెలుసుకోండి. కానీ ప్రతిరోజు మనము ఒక వెరైటీ చేసుకోగలిగి తినగలుగుతుంటే ప్రతిరోజు ఒక వెరైటీ చేసుకొని తినాలి తప్ప అన్నీ అనుభవించాలి మనం. కొంతమంది లేని వాళ్ళ సంగతి నేను ఎప్పుడు కర్రీ ఫ్రై తినేవాడిని. ఈ మధ్యలోనే కొద్దిగా వెరైటీస్ తినాలని, ఎప్పుడు ఒకేలా తినకూడదని. అంటే మేము మాస్ కదా, ఏది ఉంటే అది టకటక మాకు తొందరగా అయిపోవాలి అది ఇది అని ఇంట్లో వాళ్ళని ప్రెషర్ చేస్తూ ఉంటాం. నేను టకటక చేసి పెట్టేసి అని. అప్పుడు ఏం చేస్తారు వాళ్ళు, ఏదో కదా చికెన్ కర్రీ ఏదో వండి పెట్టేస్తాం. అందుకోసం ఇప్పుడు ఏం చేస్తున్నానంటే ముందుగానే చికెన్ మధ్యాహ్నం అయితే ఉదయాన్నే ఒకరోజు ముందే ఇచ్చేసి ఇది ఫలాంది చేయమని చెప్పేస్తున్నాను. ఇదండి ఫ్రెండ్స్, ఇది 10 గ్రాములు చూశారు కదా పాలక్ చికెన్ సైజ్ ఇది. మరో ఎపిసోడ్లో మళ్ళీ కలుసుకుందాం. ఓకే, మంచిగా తినండి, ఆరోగ్యంగా ఉండండి, పని చేయండి. ముందు చెప్పాలి. ఎంతో అంతో నడుచుకుంటాను. మీ ఇంటి పను ఏదైనా సరే నడుచుకుంటూ చేసుకుందాం. మనమందరం మీతో పాటు నేను కూడా పని చేద్దాం, ఆరోగ్యంగా ఉందాం. మంచి వస్తువు తిందాం, మంచిగా తినాలి, మంచిగా పని చేయాలి. ఓకే, ఆరోగ్యంగా ఉండాలి. ఇవన్నీ తింటే మంచిగా కష్టపడితే ఆరోగ్యం ఉంటుంది. మనం ఏం అవసరం లేదు. ఆరోగ్యంగా ఉండడానికి మనం ఏం చేయలేదు, కష్టపడితే చాలు, మంచిగా తింటే చాలు. ఓకే, ఇవి మరో ఎపిసోడ్లో మళ్ళీ కలుసుకుందాం. బాయ్.